ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានៅក្នុងសបិននិមិត្តបន្តដែលនៅក្នុងសបិននិមិត្តទាំង16ប្រការដែលព្រះបាទប្រសេនតិកោសលព្រះអង្គបានសាកសួរចំពោះព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់នៅក្នុងសបិននិមិត្តបន្តគឺសបិននិមិត្តទី2ព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ព្រះអង្គបានបកស្រាយទៅតាមសំណួរដែលពុទ្ធជាអង្គម្ចាស់បានសាកសួរថាតើសបិននិមិត្តទី2មហាបពិត្រឃើញសបិននិមិត្តអ្វីខ្លះហើយនៅក្នុងនោះព្រះបាទប្រសេនតិកោសលក៏បានទូលដល់ព្រះដ៏មានពុទ្ធិថាបើពិតព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គបានឃើញសបិននិមិត្តប្រការទី2គឺដើមឈើតូចតូចឬគុំឫស្សីដុះចេញពីផែនដីបានត្រឹមមួយចំអាមខ្លះមួយគក់ខ្លះត្រឹមតែប៉ុណ្ណោះក៏ចេញផ្លែផ្កាតាមគ្នាទៅនេះជាសបិននិមិត្តទី2ដែលខ្ញុំព្រះអង្គបានឃើញតើអ្វីជាផលរបស់សបិននិមិត្តនេះព្រះអង្គនេះព្រះបាទប្រសេនតិកោសលព្រះអង្គបានលើកជាបញ្ហាក្នុងសបិននិមិត្តទី2នេះនៅក្នុងសេចក្តីនេះព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ព្រះអង្គបានត្រាស់សម្ដែងហើយខ្ញុំកណាអាភិបសូមអនុញ្ញាតដើម្បីអានសេចក្តីដែលព្រះពុទ្ធលោកសម្ដែងសេចក្តីហ្នឹងហើយខ្ញុំកណាអាភិបនឹងរំកាយសេចក្តីនេះដើម្បីពន្យល់បន្ថែមនៅក្នុងសបិននិមិត្តទី2មហាបពិត្រផលសម្បីរបស់សបិននិមិត្តប្រការនេះក៏នឹងមាននៅក្នុងកាលដែលលោកវិនាសវិលាមនុស្សមានអាយុតិចព្រោះថាសត្វលោកក្នុងថ្ងៃអនាគតនឹងមានរាគៈខ្លាំងក្លាកុមារីមានវ័យមិនទាន់គ្រប់ការចេះតាក់ទងនឹងបុរសដតីជាស្ត្រីដែលមានរដូវមានកនាំគ្នាចម្រើនដោយបុត្រនិងធីតាភាពជាកុមារីទាំងនោះមានរដូវប្រៀបដូចដើមឈើតូចតូចដែលមានផ្កាកុមារីទាំងនោះនឹងចម្រើនទៅដោយបុត្រនិងធីតាជាហេតុក៏ដូចជាដើមឈើតូចតូចដែលមានផ្លែហើយភ័យសំបីមាននិមិត្តនេះជាហេតុមិនមានឧបការៈនិងផលលំបាកវិនិច្ឆ័យអន្តរាយទៅដល់មហាបពិត្រឡើយនេះខ្ញុំកណាតមកភាពលើកសេចក្តីបន្តិចអញ្ចឹងអ្វីដែលជារឿងសំខាន់ដើមឈើតូចតូចដែលព្រះបាទប្រសេនតិកោសលព្រះអង្គបានសួរក្នុងសបិននិមិត្តទី2ហ្នឹងថាដើមឈើតូចតូចចុះមិនបានចេញផ្កាហេតុអីបានចេញផ្លែព្រោះដើមឈើហ្នឹងវាតូចហើយវាមិនសមទេហ្នឹងវាជារឿងដែលចម្លែកហើយព្រោះដើមឈើតូចតូចចេញផ្កាចេញផ្លែហើយព្រះពុទ្ធដីកាព្រះអង្គត្រាស់តបជាមួយនឹងព្រះបាទប្រសេនតិកោសលគឺក្មេងស្ត្រីស្ត្រីក្មេងក្មេងហ្នឹងមានតំណាក់តំណងស្នេហាមានកពេលខ្លះមានករហូតដល់ទាំងខ្លួននៅក្មេងក្នុងភាពជាស្ត្រីដែលទៅតែបុរាណលោកថាទៅតែគ្រប់ការបានទេថាមិនទាន់ចេះគិតអីស្រួលបួលទេចេះតំណាក់តំណងស្នេហាមានកមានអីចឹងទៅពេលខ្លះមុនរៀបការពេលខ្លះរៀបការទាំងវ័យក្មេងអីចឹងទៅហើយសេចក្តីនេះបើសិនជាយើងវិភាគឲ្យមែនតែនទៅបានន័យថាមនុស្សក្មេងប៉ុន្តែមានផ្លែមានផ្កានេះបានន័យថាមនុស្សក្មេងចេះច្រើនជាចាស់ច្រើនចេះអារឿងខូចណាក្មេងៗពេលខ្លះចេះតំណាក់តំណងចេះស្រឡាញ់ចេះស្នេហារហូតដល់ពេលខ្លះចេះកុហកចេះភូតចេះបោកចេះបន្លំចំពោះចាស់ចាស់ឬក៏ចេះបោកប្រាស់ចេះល្បិចកាច់កលអីច្រើនអញ្ចឹងហើយបានថាដើមផ្កាដើមឈើដែលនៅតូចតូចមានផ្លែមានផ្កានឹងឯងជាបញ្ហាដែលយើងស្ដាប់សេចក្តីនឹងអំពីសំណាក់ព្រះសម្មាសម្ពុទ្ធត្រាស់តបជាមួយនឹងព្រះបាទប្រសេនតិកោសលនឹងគឺយើងយកមកវិភាគថារឿងនេះមិនមែនមានដល់មហាបពិត្រក្នុងកាលឥឡូវនេះទេបានន័យថារឿងហ្នឹងអត់កើតមាននៅក្នុងកាលដែលព្រះបាទប្រសេនតិកោសលសួរនឹងទេគឺរឿងហ្នឹងនឹងមាននៅក្នុងថ្ងៃអនាគតអញ្ចឹងឥឡូវនេះសម្រាប់ពីនោះមកដល់ឥឡូវនេះគឺជាង2000ឆ្នាំហើយពុទ្ធសាសនាអញ្ចឹងរឿងហ្នឹងវាមានមកកាលអនាគតគឺមានមកបណ្ដើដូចសម័យសពថ្ងៃនេះក៏យើងពិភាក្សាទៅក៏វាមានខ្លះដែរពេលខ្លះនៅវ័យក្មេងតូចយើងមិនដឹងថាក្មេងហ្នឹងវាល្អឬអាក្រក់ប៉ុន្តែតាមដែលយើងធ្លាប់ជួបមកពេលខ្លះ12 13ចេះស្រឡាញ់គ្នាចេះមានស្នេហាចេះប្រពាក់ប្រពូន
ดับใบดับบุญดับปรามเช็คกิจสลาเช็คตะโจลคลับโจลคาราโอเคเช็คจุ่มน้ำเช็คใส่เครื่องเย็นเช็คเมียนบีบัดเพลย์เช็คเช็คเมียนสนาหายคือถ้าไว้ได้ปปุตลุกเชียกอมอันนี้คือตรำเต้แต่ตามปปุตเชียกอมแม่นขนมกาหนากุดอันนี้สมัยปัจจุบันนี้คือเวียนเมียนสพีใบจังให้ยังมันดังทัดแต่การมุกเทียดอย่างนั้นแต่ปัจจัยกรันต์ไต้ขนมกาหนามาเพียบเบาสลายขนมอัตนัยในมหาสบันในมัตติปีนี้ได้ประบาดประเซนติเกาสัลปรองบานสู้ชมพูประสมาสามปุตให้เอาเรื่องนั้นวิจังวิจารณ์จังให้ยังวิพีเตอร์สิกใดนี้มันแมนบานในทายังดับบนตกแต่เลยขมิ้งขมิ้งได้กอดในโตเมนต่ำเนะต่ำนองสนาหายเตกรันธาบัสันเชียยังยกจมดอยนี้มาวิพีธาวิอัตวันดอลเปลวิอัตวันดอลเวย์เราบางยังในเตอร์เมนต่ำเนะต่ำนองสนาหาเวอเตอร์จมวันหนึ่งเวรบางยังในดอลเปลโรคไดกูสไนฮาโรคชีวิตจิตครัวซาตีให้ได้บันขยมนานมาเพียบเฉยดูชนกปรุเปคลักสไนฮาในขนมเวศักษาหน้าตีผมใบตีผมบุ้นตีดับนี่คือเวทเฟอร์ขาดบองนั่งฉลาดนะขาดบองฉลาดใส่กบจมวันหนึ่งมัดแพะหรือก็จมวันซองซาได้ยังหาแต่ซองซาสไนฮาขณีนั้นเป็นคลาสไปโจ๊กใจมันแม้นเอาพอหลุมบ้านแต่เลิกกาซาซองสไนฮาเตอร์สตาวิบัตเต้ปันแต่เป็นคลาสไปโจ๊กใจปันแต่มาจุ่มนวลทุ่มไปอัดใส่โจ๊กใจเต้ขาดบอลทีมุ้ยขาดบอลไปไปเลี้ยได้ยืมกุมพงแต่ศักษาครูกบาลบอกยืมกุมพงได้ศักษาคือครูกบาลถือพัดดาวแต่เลิกจุ่มแน่จุ่มเลี้ยงได้ยืมคอมเรียนคอมสราวชีเร็วแต่ตามมุกวิเชียได้ยืมกุมพงได้ศักษาให้บัตรเซนได้ยืมรูวอลครูกบาลบอกยืมพัดดาวแต่เลิกสิกระไดสไนฮาแต่อาการศึกษาบางอย่างนั้นเป็นบาดบองไอ้คลาดไงเนี่ยจังบาดบองเปรี้ยวเลยบาดบองการศึกษาเรียนสูตรบางอย่างผู้ไอ้เบียนไอ้ขมิ้งเปย์วิ่งตอนเราจุ่มน้อยมุ้ยได้ยังเตยสไปโรกู้เตยการสไปโรกู้วิ่งดับปีดับใบนี่มันตอนซ้อมกู้แต่ดอกการสไปโรกู้เตยไอ้ยังกระทำเธอไม่บ่ปัจจุบันหนึ่งจังอัตเตยปัจจุบันหนึ่งจังปันใต้ยังเธอยกหมกวิพีให้ช่วยตูนเมียนขเนียช่วยอบรมขเนียเพราะไฟบัตรขยงมันอาจมาเพียบในยีจันทร์นี้มอของปีเคยสบันในมันขนมปากาตีปีนี้ได้ประมาณเปอร์เซ็นต์ที่เกาซ้อสู้ปุ๊บเชียร์กอมาอันจังจังยังกรันต์เอาโยมมาไปเพียธาเอาไว้ต่างอ๋อนู้มันเอาไปได้ปุ๊บตัดตามเอาไว้ได้ปุ๊บในก้าปองเชียร์กอเตะขนมไทยอนาคตปันใต้ยังถือโยมมาโยมไปเพียจมวยนังพอลจมไหนนังพอลขาดจมวยนังกาอันตรายจมวยนังกาดีจมราอันวิอัตเมนเอาไว้ได้เตอร์ดีจมราอันแมนดันเชิดตัวกาพลายเชอคลาเวทเธอพลายตอนแต่ดาวมันต้องเวอร์ล่างใบบุญฉน้ำตลอดไปประคอมเวียนะประคอมเวียจะทนำบ่ชาพลายจะทนำดาวมันเติมบานพอดปิดได้ติดเอาไปพลายก็ไปรอดใส่บานอยู่ได้ยังจะนำกรุบดาวเชอพลายเชอต้องอ๋อพลายสไบก็ได้เอาไปพลายมาดองเอาไปพลายมาเพลเตอร์พลายมาฉน้ำเลยบุญดองดอกดองหรือก็ปรำดองไอ้จังตัวดำเชื้อนั่งก็ไปรอดบานอยู่ได้ฉันนำเบอร์จังกาได้เหมือนซ้อมคู่หนึ่งริกแต่กานั่งวิริกดำกานั่งก็ได้บานอยู่ได้นู่สิกได้นู่อย่างนั้นยื่นโยมมาวิพีตำเลอเหมือนนู่ขนมสังคมหรือบ่เหมือนนู่ยื่นสับไงนั่งโดยขณีวิอัตตัวกาดีจำได้หรือเวียงสไนฮะกาตำเนะตำน้องหรือขนมไว้ขมิ้นนั่งเตะให้ยื่นตัวสกอตาขมิ้นวิตำเนะตำน้องโดยปปุตลบเชียกอจังแม่นปันไตบัสันเชียเอาขมิ้นนั่งเอายุบไว้นั่งมาสดับให้พิจารณาแต่ให้ดีวิอัตจันเองเดโดยขยงนาทมาเพลเล่าขาดเป็นไปเลี้ยขาดการศึกษาอย่างนี้ขาดอนาคตเป็นคลาสสายกบเขาแต่อนาคตนั่งบัดบองโดยสายยังอัตตัวบ้านโชคเชียอันปีอันปีสไนฮาขนมไว้ขมิ้นเขาเป็นไปเลี้ยเขาระดับก้าเขาอายุมวยเทียบบะเมียนบิดบัดพลอยเฉดไอ้ดามุ้ยหรือเวียนกาเขาบอดขณีตะเวงตะบอกไอ้ยังทางอ่ะเลยขมีอ่ะเลยก็เช่ไม่ฉลาดไหมอันนั้นยังไปเพี้ยตามนั่งตั้งแบบขมีอ่ะเลยเช่ไม่ฉลาดมาเลยไอ้เรื่องตำแหน่งตำนองนั่งยังกึศมือประมาณเซนติโกซอสุบันในมันนั่งตั้งทับกาเชื่อในขมีในต้นกาเชื่อปะพลายเชื่อดามเชื่อต้นดามเชื่อนั่งพลายอันนั้นจังเช่มาเลยฉลาดมาเลยด้วยขณีวิอัดเคยบานพอจุ่มในอย่าไว้สำหรับยุบไว้นั่งเตะจังเอาไว้แต่ยังสำคัญตัวตัวสกอลยกบานปีจะน้อยนี่ยังเวียจะสั้นอัดหัวเปเตะดับปีดับใบดับบนดับปรามดับผมมวยมันซ้อมกัวเตะเวได้ซ้อมกัวเวดับผมใบลางนั่งไปซ้อมกัวแมน
ต่ก็มันแม่นตัวสควอทาไว้ดับผมไปนั่งจีไว้ได้ถือตัวสควอยกตัวยกกูสกอตตัวยกสไนฮายเต้โปรไว้ต่างอันนี้เวททัดในขนมไว้กับปงแต่สไวโรคจุ่มเน่เนี่ยสไวโรคจุ่มเน่จุ่มเน่มันตอนต่างบ้านพองแต่สไวโรคขณีมาถือไอ้ไงเนี่ยบ้าจุ่มเน่มันตอนเมียนพองจุ่มเน่มันตอนเรียนจบพองแต่สไวโรคขณีมาถือไอ้อันนั้นไอ้จีปัญหาจังสมปนปนอยู่ไว้แต่งอยู่วัชชนอยู่บันรีต่างอ๋อสดับให้เพียงแต่ได้พิจารณาไปอัดบ้านพอจุ่มเน่ไอ้เต้ไอ้การอัดบ้านพอจำแนงให้ไปคละมีนบิบัดเคยเนี่ยยังเคยตามเฟซบุ๊กเคยตามยูทูบไอ้ต่างอ๋อท่าไปคละยังอาลใดไปคละยังเล็บทนันไปคละโดยสาบิบัดต่างอ๋อนั่นคือโดยสาสไนฮานั่นแต่หมดดอกฉันยังเทวครูนไอ้อย่างไม่เอาเรื่องมอมเรื่องมอมให้กรมอาตตุลยกการตำแหน่งตำนองไปคละไปชุลชุลประเทศเยอะแบบเมียนแบบไปหนีชุลชุลแบบไปหนียังไอ้เมียนโกมนเรียบกาไอ้ตำเนี่ยตำนองไปคละสองซานั้นเวรแมนเชี่ยมนุษย์ได้นอนมายืนเรียนสองซานั้นเวรนอนยืนตื่นชั่วทนำนะยืนตามมาสองซานั่นไอ้โคตรอ่ะไปเปลี่ยโคตรอ่ะอานาคตให้โคตรอ่ะตุ่มเปียงได้เติบแต่ดอกนั่งหาได้ตุ่มเปียงนะเติบแต่ดอกเจงเป็นโลกมอกิดทาตุ่มเปียงนั่งดอกตามหรือใส่มุนมุนหล่อแต่ตุ่มเปียงได้ดอกหายตุ่มเปียงนั่งสอยหายแต่ตุ่มเปียงนั่งสังคมเหลือไว้นี่กรันแต่ยืนยมกิดโดยฉะนั้นให้บ้านนกนงมหาสบันดมติปีนี้พระสมณะสามพุทธิอมจักปองตรงตระตอบจมวยนังปบาทเสนาติกาสารหลังเชียงท่ามีนเรียกแกะคลังคลากุมารีกุมารามตอนหนึ่งกรุบวีสรุปบูรพร้อมเจมีนตำแหน่งตำนองสนาหาหายบังการตะเชียตังโกตังครูนไอเนวิคเมย์อย่างแต่โดยกาเชื้อได้ในโต๊ดตีบเจงกาดำเชื้อได้ในโต๊ดแต่เจงแผลมนุษย์ในโต๊ดเจสนาหาเจพูดเจก็ห่อเจ็บเบาเจ็บบนลำเจ็บเท้าเจ้าเจ็บแบบเก่งกอลไปคลายยืดจ้าๆตรายจ่ายเบาขมิ้งขมิ้งฉะนั้นจุ่มพุ่งได้ขมิ้งขมิ้งได้เคยโคตรต่างหนุ่มตรังจากนี้บานเชียงทำแม่กระเตะมวยโยเตอร์ไปจ่าต่างหน้าต่างอ๋อคณีเชียงไปเซ็คคือคางโอนโอนอยู่บนวีต่างอ๋อนางไอ้กรมอาลพลุพลึกจุ่มมวยนางสิกาได้สนายฮะจุ่มมวยนางกาตำแหน่งตำนองจุ่มมวยนางกาเพลิดเพลินจุ่มมวยนางซ้อมเพลินยมโดยเจตุระซับนะตำเนิบตำเนิบโดยเชียงโมโต้ละอ้อละอ้อโดยเจก้าปราบใจกับวิเชียตำเนิบตำเนิบให้พลิกขนมกาเรียนโซดมันบานจับอรมแต่ขนมกาเรียนโซดเล่งรบบตามประปอนสังคมตำเนิบตำเนิบพลิกการศึกษาเรียนโซดประปอนสังคมสับไงนี้เฟอร์ออยล์หล่อคือหล่อเหมือนแต่แต่ตัวยกชมในบานครุบจะหล่อต่างอ๋อปัญไตสมาร์ทโฟนก็ได้ประปอนสังคมต่างอ๋อก็ได้แต่ยังปราบสัญเชียปราบออยเข้าอย่างนั้นก็คือเข้าแต่มาดองปราบออยวินเนี่ยครูนายนางวินเนี่ยเนี่ยในช่วงเป็นครูนคือวินเนี่ยแต่มาดองจะไงส่งทอมมาเตียนมวยนี่นักขนมสบันมาตีปีบ้านเชียร์ไปยาวนะต่างอ๊อกเนี่ยเฮ้ยการนาวิเพื่อแต่เลยสิกใดนางหายยังกูวิจัต่างอ๊อกเนี่ยจมพัวสิกใดนี่เหมือนแม่ขยงกระดาษมาเพียบเลิกมาแต่ตามแบบปฏิกาให้ไปเจาะไปโยนไปไทม์คลาท่าขยงกระดาษมาเพียบนั่งมนุปปะไก่มนุปอ๊อกใจเต้แต่ยังรวมเนี่ยรวมจมไหนเนี่ยดำไปอภิวัตขนมเนมครูนยังเชียร์ยุบชนยุบนาดีเชียร์ตุ่มแป้งสนองปีหรือใส่บาหรือใส่นั่งหล่อหรือใส่นั่งเมียนปัญญาหรือใส่นั่งคลังคลาหรือใส่นั่งเชี่ยวดำแบบปกคุณหล่อหล่อภาษาภาษาได้ตามหรือใส่กองเรียนเอาหรือใส่นั่งหลุยปีมนกาใส่เครื่องสว่างเจดายตอนแต่เวียนเจน่าบันใจใส่เครื่องสว่างอะไรนี้ขนมเวียโต้โต้นั่งไอ้เปคลาดับพรำดับมวยดับเปิลใจใส่เครื่องสว่างแต่ยังสังคมตุ่มแป้งอย่างโดยมาได้ยังให้การวิวัฒน์ตมกอย่างนั้นอย่างนั้นยังอัดดังเต้ปันเต้นิกรันเต้ไปเชื่อตามสุบันในมิดได้ปุ๊บจีอังมิจฉาต่ออังตรงเชี่ยก็ให้นั่งเบาสบายจุ่มพวกประบาดประเซนติเกาซาปนอโดยเฉพาะในขนมสุบันในมิดตีปีนี้ขยงกระดานมาพิบเลือกลางโดยสังขัยปนเน่ขอชกอย่างนั้นสมเมตตาเพโตบ่สมอาประกุนสมอาคุณนิ่งขยงสมอาประกุนนังอาคุณจุ่มพวกแกตัวเสน่